আপনাদেরকে এই সকালবেলায় একটি ভিডিও দিচ্ছি সবজির বাজার। যদিও এবছর গত বছরের মতো সবজি হয় নাই, কারণ হচ্ছে একটাই যে বারবার বন্যা আসার কারণে কিন্তু সবজির ক্ষতি হয়েছে। গত বছর এই টাইমে, এই সময়ে আমরা সবজির বাজার এখান থেকে আপনাদেরকে দিয়েছিলাম, ব্যাপক সবজি ছিল, কিন্তু আজকে সেই সবজি অনেকটা কম। আমরা আজকে সবজি যারা ব্যবসা করছেন তাদের সাথে কথা বলবো এবং তাদের কাছ থেকে জেনে নেব বর্তমানে সবজির অবস্থা এবং পরিস্থিতি কী, আর কতটুকু পরিমাণ সবজি আরও বাজারে আমদানি হতে পারে। আমরা সব বিষয়ে ছোটো করে একটি প্রতিবেদন তৈরি করছি। সিলেট সদর উপজেলা টুকের বাজার থেকে আমরা এই ভিডিওটি আপনাদের জন্য করছি। আমরা বেশ কিছুদিন টুকের বাজার দেখাইনি। আমরা একদম শর্টে টুকের বাজারের সবজির সাইডটা বা সবজি এলাকাটা আমরা আপনাদেরকে দেখানোর চেষ্টা করব। সাথে থাকুন এবং ভিডিওটি উপভোগ করুন। এখানে দেখছেন লাউ রয়েছে, বেলফই রয়েছে, শালগম রয়েছে, রয়েছে বড় বড় বেগুন, কবি এবং আলু, রয়েছে শিম, অনেক ধরনের কাঁচা সবজি রয়েছে। কিতা ভালা আছো নি? সবজি ইবার কিতা কম না বেশি? সবজির দাম কমও না বেশি, মিডিয়াম আছে। সবজির আমদানি কম না বেশি? হ্যাঁ, আমদানি কম আছে না নি? সবজি কিতা সামনে দিয়া আরো কিছু আমদানি অইবো নি? সম্ভাবনা আছে না নি? এই বেগুন কত করি বেচরায়? 20 টেকা। এগু তো পাইকারি রেট না নি? আর এগু শিম? পাইকারি রেট। না ভাই, ভালা নি? যাই হোক, এখান থেকে পাইকারি সবজি নেওয়া যায়। আর একটু সকাল হলে হয়তো আর একটু বেশি পাওয়া যেত, কিন্তু এখানে দেখেন, আসলে এই এটা কি ফল রে বাবা? কোনটা? ওটা? এটা আধুনিক ফল আব্বু, কিরা। কিরা? আধুনিক। এগুলো দেখিয়া তো আমার ঠান্ডা ঠান্ডা লাগে। না। হ্যাঁ? এগুলোর ভিতরে তো হকল ঠান্ডা হয়ে গেছে। জি না বেটা। এগু দাও। এটা মাদক বানায়, মাদক বানায়। আচ্ছা নি? হ্যাঁ। এগু কই থাকি আনলায়? হ্যাঁ? কই থাকি আনছো? এটা বিশ্বনাথ থাকি আনছি, কৃষি ক্ষেত থাকি। বিশ্বনাথ হইছে নি? আর এই সাইডে হইছে না নি? কৃষি ক্ষেত থাকি আনছো? কৃষি ক্ষেত থাকি, নোয়াগাঁও থাকি। ও, নোয়াগাঁও থাকি? অনো কইলা বিশ্বনাথ থাকি? না, না। বিশ্বনাথ থাকি কইছো। ও, বিশ্বনাথ থাকি কইছো নি? ও বেটা, বিশ্বনাথ থাকি কইছইন বা, আমি মনে করছি বিশ্বনাথ থাকি কইরা। না বা, তুমি ইলা কত করি রে বাবা কেজি? এটার দাম আছে দুইটা। দুইটা কইলাও। একটা আছে 30 টাকা। কোনটা 30 টাকা? ধরিয়া কও। এইটা আছে। ইটারে কি জাত, কি জাত, কি জাত লেম্বু কয় ইটারে? লেম্বু না বা। ও, কিরা, কিরা লেম্বু না নি? আচ্ছা, আচ্ছা। ইটা কিরা, ইটা কি জাত কিরা কয় ইটারে? আচ্ছা, আগে কইলাও কে, বাদে ডট দেখাইলিবা বাদে। ইগু কি জাত কিরা কয় ইটারে? ইটারে কি জাত কিরা কয়? হাইব্রিড। হাইব্রিড। আর ওটা লাম্বাটা? লাম্বাটা শসা। শসা। কোনটা কত দাম? এইটা হইলো 20 টাকা, আর এইটা 30 টাকা। 30 টাকা। তো লাম্বাটা দাম বলে কইতা, ওটা না, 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 কেনে? লাম্বাটা হইলো সালাতো লাগে না। সালাতো লাগে নি? হ্যাঁ। কিরা 30 টাকা হইব কিলা, অনু ওটাই মাতায়। হওয়া লাগবে না রে বা, লাগবে না রে বা, নিরাগে, ও নিরাগে। হ্যাঁ, কুটুম নি, নিজর কুটুম নি? আমিও কুটুম নি। তে তো খাবাইতে হইবা। বাবারে, তে খাবাইতে হইবা আমারে। হ্যাঁ। ইগু কোন জাগার? ইতা বেগুন কত করি? 25 টাকা। 25 টাকা নি, পাইকারি নি নাকি? হ্যাঁ? কিতা রে মাস্টার সাহেব, তোমার গাড়ি চলে নি বালা? সবজি কিতা কম উঠে না কিতা? কিছু কম আছে। কিছু কম। কিছু কম কেনে? গতবার তো ইলা টাইমে খুব সবজি আছে। বন্যায়। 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 সবজি। বন্যা করছে। এখন যাত্রী অকল আছইন নি বেশি না কম? খুব কম। কম কেনে? এরা বারইন না নি বারতে? না, আগুন ভাই ধান কাটাত। আগুন ভাই ধান কাটাত না কিতা? বাঘ বাচ্চা লাগে তোমারে। ও, বাঘ বাচ্চা লাগে, এরা তো মানষর বাচ্চা রে, তোমার সারা বেইজ্জত। দেখো চাই। হ্যাঁ। আমার তুলিও না। তুলতাম না কেনে বা? না রে বা, তুলিলাই। কিরা, ইটা কিতা কেমন আনছিল আজকে? না, ওটা 60 কেজি, আর ওটা 80 কেজি। চলছে না নি? 5টা দোকান। বিকছে না নি, বিকছে না? বাবা, মামা, বেটা আমার পাতারে বাজি গেছে। যাই হোক, লাই পাতা আপনারা দেখউক্কা, লাই পাতা দিয়া খাওয়া লাগে চেঙ্গি দিয়া। অখন চেঙ্গি বাজারো কম থাকার কারণে, চেঙ্গি কম থাকার কারণে কিন্তু লাই পাতা অখন চলে কম। কিতা? বাবা, বেটারে মাতাইতাম নি, আমার ডর করে। বইছইন কিলা দেখরায় নিজে। ইটা আগর জমিদারর লাখান বওয়া। বাদশা, বাদশা তো বা। ও আচ্ছা, আচ্ছা। তে যাও, পারমিশন পাইছি। শরীর গতর বালা নি আপনার? বড় সুখে আছইন মনে হয়। লাই পাতা কেমন চলের? লাই পাতা দি চাটনি কিতার লগে বেশি হয়? তে চেঙ্গি চাইরটা রাখলে তো ভালা অইলো না, একবারে মানষে লইয়া গেলো গি। চাইরটা রাখিল তে কান্দা বা, ব্যবসা সাথে। ব্যবসা তো ব্যবসাউ। পাঙ্গাস আর চেঙ্গি রাখি দিবা সাইডে দিয়া সামনে, ইনো কোনো অসুবিধা নাই। এরা পারমিশন দিবা, ঠিক আছে, দিবা নিবা? ইনশাআল্লাহ দিবা। লাই পাতা কোন জাগার ইতা? কত করি আটা? 2 টেকা। ইতা জো কিতা? লাভ বেশি অয়নি না কমর? তা আটা না মিলে। এখন কত আটি বেচিছো ও পর্যন্ত? 80 থেকে 60, এতে 30 টেকা পাইলায় নি না কিতা ও পর্যন্ত? আর লাল শাক? 150-200 টেকা। তে তো এবার রোজ আইছে না। বওয়ার স্টাইলে তো বুঝা যার বহুত টেকা মারিচ্ছ আজকে। হ্যাঁ? আর পান খাইয়া আরছো মনে হয় 30 টেকার তুমি সকাল থাকি। তে লাভ অইছে না করে বুঝতায় কিলা? খরচ অইয়া আরছে, নাস্তা উস্তায়, নাস্তা উস্তায়। তোমার পেট ঠিক থাকউক, ঘরর বেটির পেট খালি লাগে, সমস্যা নাই। কিতা কবা? তাইন 100 খাইয়া আরছইন, ঘরো দেখো। না, না, রুজি করলা বা 60 টেকা, আর খাইলা 100 টেকা, তে ঘরর ভাবিরে খাওয়াইবা কিতা? ও, ঠিক আছে, তুমি ঠিক আছো, ভেরি গুড। দেখছো, বেটা পাকনামি। খাইছইন 15 টেকা, 70 টেকার নাস্তা বাইত পাঠাইছইন। মাই গো, ঠিক আছে। ই বেটারে তো বুঝাইয়া খাইলাইন, সমস্যা কিতা তোমার? তে বাড়িত উপাস থাকতো নায়। ও, সুন্দর থাকবা। সবজি কম নি ইবার? বাড়বো নি আরো? পানিয়ে ক্ষতি করছে না নি? নাইলে তো এভেলেবল আরো বেশি থাকলো নে। হ্যাঁ, সকালে। আরো সকাল আইতাম নি? আচ্ছা, বুড়ে আইমু আর একদিন। যাই হোক, শালগম কিতা অইছে ইতা? ইতা দেশি নি শালগম না বিদেশি? ও, গাজর, গাজর রে বা, দূর, খালি বেড়া লাগের আজকে আমার। ইগু গাজর নি? ভালা আছো নি বা মুরব্বি বেটা? আচ্ছা, আচ্ছা। ও তো ওটা অইলে বেগুন না, ইটা কিতা বা? কমলা, ও, টমেটো নি? কমলা লাখান লাগে। চাচা, কিতা লইছো? ইয়ান কিতা অইছে? ইয়ান চলে না নি? কেনে বা? হ্যাঁ? না বে, ইটা চলে, ইটা চলে। ইটা চলে, সমস্যা নাই, রাখিলাও। আচ্ছা, সমস্যা নাই, ইটা করিও না, ইটা টেকা চলে। চাচা, কিতা লইছইন? কবি। কবি লইছইন, কত করি? 25 টাকা কেজি। 25 টাকা, আর লইলে তো 25 টাকা। আপনার বাড়ি তো কান্দাত মনে হয়। এরলাগি রে বা, তরতাজা সবজি খাইরা রে বা। আটি আটি আইয়া লইয়া গেলাগি মাগনা। আমরা তো নিতে অইলে গাড়ি খান লইয়া আওয়া লাগবো। জি অয়, জি অয়। কপাল বালা রে বা, আপনার বাপ চাচাইন্তে এক কাম করিয়া গেছলা টুকর বাজার দিয়া। বালা বালা ফল খাইয়া শরীর বালা রাখতা পারবায়। জি। যাই হোক, মানুষ নাই, আমি বাজার দেখাইলাই। কিতা গো, তোমার নি কবি? ও। কবি মা গেছেন কেন? ইগু কিতা রে বাবা, দিয়া আছে, ইটা কিতা? ইটা লাঠি লাঠি লাগে নু? পেঁয়াজির ডুঙ্গি নি? কোনটা রে? আগো তুমি, একটু লাড়া দিও। ও না, হিগু আমি তো শুনে। ও, ইতা অকল বেমারি কিরা লইয়া আইছো কই থাকি? ইতা বুঝলাম না। ইতা আপনার নি? তে ইতা বেমারি তো সারা। ইতা তে ই তেড়া বেড়া কিতা? আগা মোটা, খর ছোট, ইতা কিতা? না, না, না। নিয়ম অইলো কি, বালা থাকলে পুরা সুস্থ থাকতো। আর অসুস্থ অইলে এক সাইড তেড়া বেকা অতা থাকে। ইতা প্রতিবন্ধী, প্রতিবন্ধী তো ইতা। ইতা কত করি বেচরায়? এটা বেচে 20 টাকা। আলি নি? কেজি। কইয়া দিও তে কেজি 20 টাকা। মরিচ কত? আর খেসা মরিচ কত করি? কাঁচা মরিচ 100 টাকা। না বা, 100 টাকা বেশি অই যায়। পাইকারি 100 টাকা নি? পাইকারি মালের দাম, গাড়ি ঘোড়া বন্ধ, মাল আইছে না কিতা অইছে? আজকে বন্ধ গাড়ি ঘোড়া, রাইত তো গাড়ি আইছে, রাইত তো গাড়ি আইছে, রাইত গাড়ি আইছে না? রাইত ছাড়ছে না নি? জি না। এরলাই দাম বাড়ি গেছে না নি? জি। আর ইটা উরি কত? উরি বেচে 20 টাকা। তো উরি হস্তা অইলো কিলাতে? উরি তো বলে, এবছর দেরি লাগি গেছে বাজার। তে তারা নু বেচে 40 টেকা, অউ যে দোকানো, লোকাল দোকানো। তারা তো ব্যস্ত হইব, মানে তারা কি আপনার লেগে মিলাইতে পারবো? না, না, অনে 1 কেজি যদি লাভ করিলায় 20 টেকা, তে তো মানুষরে টাইট মারি ফালাইছে। হ্যাঁ? কত বেচে? 35 টেকা কমপক্ষে, 35 টেকা। কিতা বা? টেকা ইখান কিতা চলে না বুলে, বুঝলাম না। ইখান কিতা অইছে? বান্ডিল দি কিতা? বান্ডিল অইলে ব্যাটারি কা চলতো না নি? তোমরা ফুরুতাইন তো লান মাতো রে বা তোমরা, বুঝছো নি? ইতা খারাপ লাগে গিয়া। তোমরা বালা টেকা বদলাইয়া দেও কইলে খারাপ লাগে না তোমরার? হ্যাঁ। ও। ও দেখো বাখর, ইয়া যে গেরান, না গেরান নাই বা ইতা বাখরর কেনে? হাইব্রিডর গেরান থাকে না নি? তে ইতা নিয়া কিতা করতো মানে, ঘাস খাইতো নি? হ্যাঁ? তে তো ইতা কালকে কাটি নিছি রে বা আমি রাত্রে, তে তো নিয়া ভুল করছি। সকালে হুনছি গরম মাত্রা যে ইতা তো গেরানও নাই। ও, এর লাগি তো হস্তা, ইতা আটা 10 টেকা, 5 টেকা মিলি যায়। যাই হোক, আপনারা দেখলা টুকুর বাজার, সবজি বাজার, আমরা পাইকারি বাজার, পাইকারি সাইড না নি ইটা? পাইকারি সাইড দেখাইছি, লোকাল সাইড অইলো গি অন্য সাইডে, আমরা লোকাল সাইড অন্য সময় দেখাইমু না বিকালে, লোকাল সাইড জমে বিকালে, আর ই সাইডে আরো সকালে আইলে আর একটু বালা দেখলাম মানে, না কিতা রবো? সকালে সবজি বালা হয় না নি? আমরা মনে হয় 7টা 8টার সময় আইলে মোটামুটি বালা অইবো। আমরা একদিন দেখানির চেষ্টা করমু মানে, ও দোকান ইতা কিতা অবস্থা? অত কিরা কই যাইতো রে ইতা? কোন থাকি লইছে নি কিরা? ইয়া মালিক। ও দোকা অত কিরা উঠছে বাজারো। বালা আছইন নি আপনে? আচ্ছা, ঘুম থাকি উঠিয়া সবজি নিতা? বালা রে বা। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা দেশ বিদেশ আপনারা যারা আছইন, আমরা সবরে, কিতা রবো, তুমি খালি ঘুরাও, কিতা? আইজ ঘরো চাইছে, মামিয়ে গাইলিছইন নি? তে? গাইলিছইন না নি? আচ্ছা, রবো শোনা। বেজার বেজার লাগের, এর লাগি কইলাম। চলের নি? ও বা, চলের তো। যে সুন্দর সুন্দর কাপড় আনছো রে বা। শীত পড়ছে না নি? আচ্ছা, রবো শোনা। হয়, হয়। এ লেম্বু কোন জাগার? শ্রীমঙ্গল থাকি অনো আইও নি? ইটা কিলা আইলো তে? আচ্ছা নি। কত করি বেচরায়? কুড়ি নি বেচো না কিলা বেচো পাইকারি? 100-300 টেকা নি? এ তো 2 টেকা পিস পড়ি যায় না নি? যাই হোক, লোকাল, মানে পাইকারি দাম কম আছে, এমনি তো 15 টেকা 20 টেকা নেওয়া লাগে। আমরা ঐতিহ্যবাহী টুকুর বাজার থাকি যে সবজি বাজার দেখাইলাম, আশা করি আপনারা দেশ বিদেশো যারা আছইন সব লগে থাকউক্কা, কমেন্ট করউক্কা এবং ভিডিওগুলা উপভোগ করউক্কা। ও দেখো বিশাল খেসিয়া কিরা, ও দেখো তারা কিরা কররা বস্তাত। বাবা, বালা আছো নি? কত করি বেচরায়? আলি নি? হ্যাঁ, বুঝছি। হ্যালো। কই যাইতে নি? গোলাপগঞ্জ? গোলাপগঞ্জ বে? টুকুর বাজার? হ্যাঁ? না, বারইলে একটু তাড়াতাড়ি বারো। 5-7 মিনিটর ভিতরে বারো। কাম আছে, এনে গেলে লাভ অইবো। ও, আচ্ছা। বাবা, ইতা কিতা কররায়? ইটা ভাই, শ্যাম্পু জানো নি? হ্যাঁ। ইটা ধোয়া দিরাম, মানে পরিষ্কার অইয়া থাকলো। পরিষ্কার অইয়া যাইবো নি? হয়, হয়। ওইটা কোন জায়গায় যাইবো? এটা যাইবো ঢাকা। ঢাকাত? আচ্ছা নি। কিয়া ধইয়া দেওয়ার মাটির ময়লা উলা যেটা আছে, এটা পরিষ্কার করার। হয়, হয়। এগুলা যাইবো ঢাকাত, শুক্র বাজার থাকি। দেখো, কাবলা পাইকারি বাজার, ইন থাকি কোন কোন জাগাত যায় মালগুলা, আপনারা দেখিয়া তো বুঝতা পাররা যে অত কিরা, খালি কিরা দেখা যায় ঢাকাত যায়। চাচা নি বা, আপনার নি ইতা? কোন জাগাত পাঠাইরা? ঢাকা পাঠাইরা নি? ঢাকাত কেনে ইন থাকি অত কিরা যায়? ঢাকার রিসিট নাই নি? কিন্তু ঢাকা বেশি। ঢাকা? ঢাকা নেই আমরা। ঢাকা নেন? ঢাকার সাইডে খিরা মিলে না? না, ঢাকা সাইডে খিরা নাই। চতুর্দিকে যা ঢাকা আমদানি। আচ্ছা, চতুর্দিকে ঢাকাত আমদানি হয়। এখান থেকে কত করে কিনলেন তে? আচ্ছা, কেজি 14-15 টাকা কেজি। এমনি গাড়ি ভাড়া সহ কত পড়বে আপনার? গাড়ি ভাড়া 20 টাকা পড়বে, গাড়ি ভাড়া লইয়া। 20 টাকা। তো এখানে কত করে বেচতে হবে? ওখান তো 20-এর উপরে বেচতে হবে। বেচতে হইব। তাহলে লাভ হবে। আর আজকে কত টাকা লইছেন? এখন এই 25,000, 26,000 টাকা মতো হবে। খালি ওগুলা আপনার? আর এগুলা আর অন্য মালিকের? ওগুলো অন্য। প্রতিদিন নেন নি কিরা? Daily, daily. Daily না? কি আলাদা গাড়ি পাঠান না বাসে পাঠান? আলাদা গাড়ি। আলাদা গাড়ি আছে নি? আপনার বাড়ি কি ঢাকায়? সিলেটে থাকেন? ওইখানে লোক আছে আপনার? আচ্ছা, যাই হোক, আপনারা দেখেন সিলেটের ঐতিহ্যবাহী টুকের বাজার থেকেও কিন্তু এখান থেকে ক্ষীরাগুলো কিন্তু বাইরের দেশে, বাইরে যাচ্ছে, ঢাকায় যাচ্ছে। আমরা আপনাদেরকে সেটা দেখানোর চেষ্টা করলাম। এই যে আরও ক্ষীরা বস্তাবন্দি হচ্ছে, আশা করি আপনাদের ভালো লেগেছে। আর ভালো লাগাটাই কিন্তু আমাদেরকে সার্থক করে। সিলেটের টুকের বাজার আমরা আজকে এক নজরে আপনাদেরকে দেখানোর চেষ্টা করেছি। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন, আর অন্যায়কারীকে ঘৃণা করুন। হ্যাঁ, কিতা বা? ভালা আছো? আমরা আজকে টুকের বাজার সবজির বিষয়টা আপনাদেরকে তুলে দিলাম। অন্য একদিন সকালবেলা এসে আপনাদেরকে আরেকটু ভালো করে তুলে দেওয়ার চেষ্টা করব। ও, তুমিও উঠা কামিস না, আমরা তুলে দিলি। জানে, ডোডো দিও না। চিল্লাচিল্লি করবো না, ডোডো দিও না, চিল্লাই মেশালো। আর চিল্লাইলে বাদে চিল্লাইও, হ্যাঁ? এখন এটা 80 দেও সুন্দর করি। যাই হোক, প্রিয় ভিউয়ার্স, আমরা বিদায় নিচ্ছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদ থাকবেন, নিরাপদ রাখবেন। আল্লাহ হাফেজ।